విపరీతమైన గురక సమస్యతో ఉన్నారండి. నేను ఒక అద్భుతమైన మెడిసిన్ చెప్తాను. ఈ గురక సమస్య వచ్చినప్పుడు మీరు రాత్రి పడుకోబోయే ముందు 2 ముక్కులోను కూడా 2 చుక్కలు వేప నూనె ఉపయోగించండి. దీనివల్ల ఈ కఫ సమస్య అంటే లోపలుండి ఈ కఫంలో ఉండే పురుగులు కూడా చనిపోతాయి. అంత బాగా పనిచేస్తుంది. మీకు ఈ గురక సమస్య నుండి నెమ్మదిగా మీరు బయటపడిపోవచ్చు. కానీ వేసుకున్న తర్వాత ఎడమ వైపు తిరిగి పడుకోవాలి.